আরে বেটা, রাখ তোর ক্ষমতা, হ্যাঁ? তোর ক্ষমতা তো ডরাইবো, তুই যে তারে বশ করিয়া রাখছস, ওটাই না ডরাইবো তোর ক্ষমতা। তুই আমারে ক্ষমতা দেখাস। বিদ্যুৎ, বাদনর এলাকাত আমরা কারেন্টের কাম করি, নেটের কাম করি, ইলা আমরার পরিচিত কে কে আছে, দেখ চাই। না, নেটর কোম্পানি ইতা আমরার মাত কথা তার গেছে বেচিলায়। এই, লুকাইয়া দিছি গাইল, তুই তুকাইয়া বার করস না, হ্যাঁ? এর মাঝে তুই আমার উপরে আবার বিচারটা গিলাস। তুই কুনানো দিছস? বনমে, তোমার কিছু ফুয়া ফুরিন অই গেছে দিকে কিতা তুমি যেটা খুশি অত করবায় নি? হ্যাঁ? তুমি যতই শাক দিয়া মাছ ডাকো, আর ছাগল দিয়া রাসেল ভাইপার ডাকো, কুটা দিয়া বাইঙ্গন ডাকো, কুনু লাভ অইতো না। ওই, তুই কিতা মাতরে, বুঝিয়া মাতরে নি? আমার অক্কল হাছা কথা মনের খবর তুই কিলা জানস? এই বেটা, তুই খালি মানুষ আর তুই গাঁওর রাজা। তুই যদি রাজা অস, তে আমি অইলাম গিয়া রাজাকার। হ্যাঁ? আমি জানতাম না, তে এরা জানতো রে? না, না, তোর আস্তা বাক্কা বাড়ি গেছে। বুঝছস নি? কোনদিন দেখবে আমরা সব বন্ধু অকলে মিল্লা তোরে বালা করি বানাইমু। চিন্তা করিস না। তুই আমার দিবি। তোরই খালি দল আছে, আমার কিন্তু দল নাই। হ্যাঁ? আমার সব স্কুলের সব দল আছে, বন্ধু বাহিনী আছে। ওই বাদল, আমার সাথে লাগার পরিণাম কিতা অইবো তুই বুঝরে নি? কিতা আর অইবো? কিছু ঘাম ঝরবো আর লাল পানি কত খরচ অইবো, আর কিতা অইবো? ওই। অইছে বেটা, তোর ডায়লগ ফালাইয়া। অলস তো তুই নিমাই সিটটার লাগান, আর মাত মাতস বড় বড়। হ্যাঁ? তোর সুড্ডা কাইতা আর ঘরের উলসি তারে সামলায় রাখিস, বেশি আগুয়াইস না। কইয়া দিলাম তিন। ওই, তুই মনে কয় ভুলি গেছস আমার ক্ষমতা। আরে বেটা, রাখ তোর ক্ষমতা। হ্যাঁ? তোর ক্ষমতা তো ডরাইবো, তুই যে তারে বশ করিয়া রাখছস, ওটাই না ডরাইবো তোর ক্ষমতা। তুই আমারে ক্ষমতা দেখাস। তোর ই কয়টা ক্যাটাগরির বাহিনী লইয়া তুই যেটা কররে, আমার এক কোচিং এর বন্ধুরাই এনাফ। রাখো মে ফোন। বিদ্যুৎ, বাদনর এলাকাত আমরা কারেন্টের কাম করি, নেটের কাম করি, ইলা আমরার পরিচিত কে কে আছে, দেখ চাই, খবর ল। ভাই, ইটা তো কিতা কথা? লোক তো অনেক আছে। হে যাতে আমরার কুনু রকমের তথ্য ফাঁস করতে না পারে, এর লাগি বেশি বেশি করি লোডশেডিংয়ের ব্যবস্থা করতে অইবো। মোবাইলর ডাটা স্লো করা লাগবো, আর যার বাড়িত wifi network connection আছে, ইটা পুরা ডাউন করা লাগবো, বুঝছত নি? হ্যালো বন্ধু, তুমরা কই বে? আমরা তো রেডি, তুমরা রেডি নি? ওই হুন, তারে আমরা দেখিয়া দিমু, হে দেখি তার কথা রাখে কিলা। ওই, ওই, আমরা যেগু কইছি ওগু, আমরা তো তারে কুনু কথাবার্তা কইছি না। ওই, ওই ভাই, আমরা এক কথা দিতাম। ওই, ওই, ইখান বুঝলাম না। হে তার গুইন্দা লাগাইয়া ইখান তুকায় কেনে? আমরা যে চ্যাট করি, তারে লইয়া যে লেখালেখি করি, ইতা হে জানে কিলা? ওই, ওই, ইতা লিংক তারা পায় কিলা? না নেটর কোম্পানি ইতা আমরার মাত কথা তার গেছে বেচিলায়? বিষয় অইছে ভাই, ইতা সব জাগাত তার আত আছে। বড় মাপের মানুষ না, এর লাগি। এর লাগি দেখোস না, আমরা ফ্রেন্ড সার্কেলে কিতা করি। ভাই, এখনো নেটো সাতায়, বাদে দিছি। হালায় নিতো কি পারে, হালার রগে গেছা তেরা। তবুও তারে দেশ ছাড়া করমু, দেখ উবা। ইস রে, নেটে এখনো সমস্যা লাগে। মাতেও জানো। হ্যালো? হ্যালো? সমস্যা লাগাই দিছে। কইতে না কইতে কারেন্টও লইয়া গেছে। ইস রে, আজকের খবরটা বাদনর গেছে পাঠাইতাম কি? কল দিয়া মাতলেও সমস্যা। চিন্তার বিষয়। না আবার আইওর চিঠিপত্রর সময়।